멀리까지 전달했대. 봐봐, 괜찮아. 이렇게 하는 거잖아. 아니, 그거 진짜 예쁘게. 나오지 마. 다 봤어? 우와. 오빠 소나기에 나온 주인공 같아. 우와, 진짜 오빠 멋있게 잘 나온다. 자기야, 이거 딱 그렇게 해놨어. 이거 딱 앉아야 되는데. 우와. 봐봐, 이거 진짜. 우와. 진짜 잘 나와. 아스카네. 아까 이렇게 하니까 멋있던데. 우와. 우와. 나도 잘 찍었어. 아, 스피드부터 왔어. 우와. 일단. 아, 시원하다. 속이 뻥 뚫린다. 오빠 봐봐. 그냥 그린 거 같아. 오, 대박. 이거 사진 찍어놔야겠다, 진짜. 찍었어, 봐봐. 자기 집이야? 우와, 아까 거기가 더 멋있다. 오빠 이거 영상 찍으려고 싸지. 여긴 덜 멋있는데? 에이, 미니. 우와, 우와, 우와. 여기서 나이 좋아하는 모기버섯도 있네. 우와. 우와. 이제 좀 잘 끄자. 뭐야? 돈이야? 아, 화폐? 안 먹어. 딱 돌렸어.